ಕಾಂತಾಯ ಕಲ್ಯಾಣ ನಿಧಯೇ ನಿಧಯೇ ಅರ್ಥಿನಾಂ ಶ್ರೀ ವೆಂಕಟ ನಿವಾಸಾಯ ಶ್ರೀನಿವಾಸಾಯ ಮಂಗಳಂ ವೇದೇಷ್ವಪಿ ವದಂತೀಮಂ ಮಂತ್ರವಾದಂ ದ್ವಿಜಾತಯಃ ಜಾತಕರ್ಮಣಿ ಪುತ್ರಾಣಾಂ ತವಾಪಿ ವಿದಿತಂ ತಥಾ ಅಂಗಾತ್ ಅಂಗಾತ್ ಸಂಭವಸಿ ಹೃದಯಾತ್ ಅಭಿಜಾಯಸೆ ಆತ್ಮವೈ ಪುತ್ರನಾಮಾಸಿ ಸಜೀವ ಶರದಸ್ಯತಂ ಪೋಷೋಹಿ ತ್ವದಧೀನೋ ಮೇ ಸಂತಾನಮಪಿ ಚಾಕ್ಷಯಂ ತಸ್ಮಾತ್ ತ್ವಂ ಜೀವ ಮೇ ವತ್ಸ ಸುಮುಖೀ ಶರದಾಂ ಶತಂ ಪಿಲ್ಲವಾಡು ಪುಟ್ಟಗಾನೇ ವೇದಾಲು ಏನು ಚೆಪ್ಪಾಯಂಟೇ ವಾಡಿಕಿ ಜಾತಕರ್ಮಲು ಚೆಯ್ಯಿ ಅನ್ನಾಯಿ ಜಾತಕರ್ಮಲು ಅಂತೇ ಮುಂದು ವಾಡಿಕಿ ಪುರಿಟಿ ಸ್ನಾನಂ ಚೇಯಿಂಚಾಲಿ ಆ ತರಾತ ಒಂಟಿಕಿ ಧೂಪಂ ಪಟ್ಟಾಲಿ ನುದುಟ ಕಸ್ತೂರಿ ತಿಲಕನ್ ತೀರ್ಚಿದಿದ್ದಾಲಿ ರಕ್ಷೋನ್ಯಾಸಮು ಬೀಜನ್ಯಾಸಮು ಅನ್ನೇ ಪೇರುತೋ ವಾಸುದೇವ ಮಂತ್ರಪೂರ್ವಕಮುಲುಗಾ ವಾಡಿಕಿ ಆಯುವು ಕಲಿಗೇಟಟ್ಟು ದೀವಿಂಚಾಲಿ ಆ ಸಮಯಂಲೋ ವೇದ ಮಂತ್ರಾಲ್ಲೋ ಏನು ಚೆಬುತಾರು ಅಂಗಾತ್ ಅಂಗಾತ್ ಸಂಭವಸಿ ನೇನು ನಾ ಭಾರ್ಯ ಇದ್ದರಮು ರೆಂಡು ಶರೀರಮುಲತೋ ಉನ್ನಾಂ ಮಾ ಶರೀರ ಅವಯವಾಲ ನುಂಡಿ ನುವ್ವು ಪುಟ್ಟಾವು ಕೇವಲಂ ಶರೀರಂ ನುಂಚೇ ಕಾದು ಮಾ ಹೃದಯಂ ನುಂಚಿ ಕೂಡ ಪುಟ್ಟಾವು ಅದಕ್ಕೆ ಮಾನಸ ಪುತ್ರುಡು ಶರೀರ ಪುತ್ರುಡು ಗನಕ ತನೂಜುಡು ತನೂಜಾತುಡು ಅಂತಾಂ ತನು ಅಂತೇ ಶರೀರಂ ತನುವು ನುಂಚಿ ಪುಟ್ಟಾಡು ಗನಕ ಕೊಡುಕಿ ತನುಜುಡನಿ ತನೂ ಶಬ್ದಂ ಊಕಾರಾಂತ ಸ್ತ್ರೀಲಿಂಗಂ ಕಾಬಟ್ಟಿ ತನೂಜುಡನಿ ಕೂಡ ಅಂತಾರು ತನೂಜುಡನ್ನ ತನುಜುಡನ್ನ ಒಕಟೇ ಅರ್ಥಂ ಆ ಶಬ್ದಂ ಇಟು ಉಕಾರಾಂತಮು ಇಟು ಊಕಾರಾಂತಮು ಕೂಡ ಉನ್ನದಿ ಜಾತುಡನ್ನ ಜಾ ಅನ್ನ ರೆಂಡಿಂಟಿಗೆ ಪುಟ್ಟಿನವಾಡನ ಅರ್ಥಂ ಮಾ ಶರೀರಾಲ ನುಂಚಿ ಪುಟ್ಟಿ ಮಾ ಮನಸ್ಸುನಿ ಸಂಪೂರ್ಣಂಗಾ ಸ್ವೀಕರಿಸಿ ಆತ್ಮವೈ ಪುತ್ರನಾಮಾಸಿ ಅನ್ನಟ್ಟುಗಾ ಉಂಡೇ ಓ ಕುಮಾರ ನುವ್ವು ನೂರೇಳ್ಳು ಬದುಕನ ಅರ್ಥಂ ತಂಡ್ರೇ ಕೊಡುಕು ರೂಪಂಲೋ ಪಡ್ತಾಡು ಅಂದುಕನ ಆತ್ಮವೈ ಪುತ್ರನಾಮಾಸಿ ಅಂಟೋಂದು ವೇದಂ ಅನಗಾ ಆತ್ಮ ತಾನೇ ಪುತ್ರನಾಮಾಸಿ ಪುತ್ರುಡು ಅನೇ ಪೇರುತೋ ಉನ್ನಾಡು ವೈ ಅಂಟೇ ಕದಾ ಅನ್ನಮಾಟ ತಂಡ್ರೇ ಕೊಡುಕು ರೂಪಂಲೋ ಪುಡ್ತಾಡು ಅನಗಾ ತಂಡ್ರಿ ಯೊಕ್ಕ ಮಂಚಿ ಚೆಡ್ಡ ಈ ಸಂತಾನ ರೂಪಂಲೋ ವಸ್ತಾಯಿ ನಿಜಾನಿಕಿ ಕೊಡುಕು ಅಂಟೇ ಎವರು ಅನುಕುಂಟುನ್ನಾರು ಆ ತಂಡ್ರಿ ಚೇಸುಕುನ್ನ ಪುಣ್ಯಪಾಪಮುಲು ಆ ಸಂತಾನ ರೂಪಂಲೋ ವಸ್ತಾಯಿ ಈ ವಿಧಂಗಾ ತಲ್ಲಿದಂಡ್ರುಲ ಯೊಕ್ಕ ಪುಣ್ಯಪಾಪಮುಲು ಪಿಲ್ಲವಾಡ ರೂಪಂಲೋ ವಸ್ತಾಯಿ ಕೊಂತ ತಂಡ್ರಿವಿ ಕೊಂತ ತಲ್ಲಿವಿ ಇದ್ದರಲ್ಲೂ ಎವರು ಗುಣಾಲು ಎಕ್ಕುವ ವಸ್ತಾಯಿ ಅನೇದು ವಾರಿ ವಾರಿ ಕರ್ಮಲ್ನ ಬಟ್ಟಿ ಉಂಟುಂದಿ ಮೊತ್ತಂ ಮೀದ ತಲ್ಲಿದಂಡ್ರುಲ್ನಿ ಬಟ್ಟಿ ಪಿಲ್ಲಲ ಯೊಕ್ಕ ಪ್ರವರ್ತನ ಆಧಾರಪಡುತ್ತಿ ಚಾಲಾ ಅರುದುಗಾ ಶಾಪಗ್ರಸ್ತುಲೈ ಭೂಮಿ ಮೀದ ಪುಟ್ಟಿನ ವಾಳಕ ಮಾತ್ರ ತಲ್ಲಿದಂಡ್ರುಲಿಗೆ ಪಿಲ್ಲಲಿಗೆ ಸಂಬಂಧ ಮಾಡದು ದಾನಿಕ ಉದಾಹರಣ ಹಿರಣ್ಯಕಶಿಪುಡು ಹಿರಣ್ಯಕಶಿಪುಡು ಶಾಪಗ್ರಸ್ತುಡು ಕದಾ ಅಂದುವಲ್ಲೇ ಆಯನ ಕೊಡುಕು ಪ್ರಹ್ಲಾದನು ಮಾತ್ರ ರಾಕ್ಷಸುಡಿಗಾ ಕಾಕುಂಡಾ ಪರಮಭಾಗವತೋತ್ತಮುಡುಗಾ ಪುಟ್ಟಾಡು ಕಾಬಟ್ಟಿ ಕೊನ್ನಿ ಮಿನಹಾಯಿಂಪು ಸಂದರ್ಭಾಲು ಪಕ್ಕನ ಪೆಡಿತೇ ಸಹಜಂಗಾ ತಲ್ಲಿದಂಡ್ರುಲ ಯೊಕ್ಕ ಪಾಪಪುಣ್ಯಮುಲೇ ಸಂತಾನಂ ಅಂತೇ ಅಂದುಕನಿ ಪಿಲ್ಲಲು ಎಕ್ಕುವ ಮಂಚಿವಾಳ್ಳೈತೇ ಓ ಪೊಂಗಿಪೋಕ್ಕರ್ಲಾ ದುರ್ಮಾರ್ಗುಲೈತೇ ಕುಂಗಿಪೋಕ್ಕರ್ಲಾ ನಾ ಕರ್ಮ ನೇನು అనుభవిస్తున్నాను అనుకోండి అంతే ఆ దెబ్బతో మీ పాపం పోతుందని శాస్త్రం కాబట్టి ఇప్పుడు నువ్వెంతో నేను అంతే నీ శరీరము నుంచి పుట్టిన నేను నీవే నేనవుతున్నావు నీకు వారసుణ్ణి నేను నీ ఆస్తిని నీ మంచిని నీ దాతృత్వ లక్షణాలని అన్నిటినీ నేను సేకరించాలి తల్లిదండ్రుల దగ్గర డబ్బు పుచ్చుకుని కష్టాల్లో వాళ్ళకి సాయం చెయ్యని కొడుకు కొడుకు కాడు వాడు ఒట్టి దుందుడుకు తప్ప అటువంటి కొడుకు పుట్టేమిటి పుట్టకపోతేనేమిటి నీవేమో ఆకలికి మలమల మాడిపోతూ నీ వాట ఆహారాన్ని వచ్చిన అతిథికి పెట్టి ఉంటే నేను మాత్రం పెట్టకుండా తింటానా అలా తినడం కుదరదు నేను తప్పక నా వాట ఆహారాన్ని కూడా అతిథికి ఇచ్చేస్తాను అప్పుడు నువ్వు అన్నట్టుగా నూరేళ్ళు బతుకు అన్న ఆయుర్దాయాన్ని సేకరించే అధికారం నాకు వస్తుంది ఆశీర్వచనం పొందే అధికారం వస్తుంది తండ్రి ఆశీర్వచనం ఎప్పుడు వస్తుందంటే తండ్రి యొక్క మాటను నిలబెట్టిన వాడికి తండ్రి మాట వినక తండ్రిని పోషించక తండ్రిని ఏ విధంగా ఆదరించక కేవలం తండ్రి ఆస్తిని మాత్రమే పుచ్చుకునేవాడు నీచుడు అవుతాడు అనగానే ఎంత మంచి మాట చెప్పావు నాయన అలాగే నీ మాటే నాకు ఆదర్శం అతిథికి భోజనం పెట్టడం కంటే ముఖ్యమైనది ఏముంది అని వెంటనే కుర్రాడి వాటా కూడా పట్టుకెళ్ళి ఆ అతిథికి పెట్టేశాడు వెంటనే అతిథి అది తిని అప్పుడు సంతోషించలేదుట ఈసారి ఇప్పుడు యజమాని గారికి ఏం చెయ్యాలో అర్థం కాల అప్పుడు ఆయన కోడలు వచ్చింది ఆవిడ కూడా బంగారు తల్లి అందుకని ఆవిడేమంది మామయ్య గారు మీరంతా మీ వాట ఆహారాన్ని అతిథికి పెట్టారు నా వాట ఆహారాన్ని కూడా ఆయనకి పెట్టేయండి అంది
ఆయన తెల్లబోయి అమ్మ మేమంటే ఒకే కుటుంబానికి చెందిన వాళ్ళం, నువ్వు పాపం బయట నుంచి వచ్చిన పిల్లవి, పైగా చిన్నపిల్లవి, ఈ మధ్యనే పెళ్ళయింది, నువ్వు లేకపోతే ఎలాగా, అందులో చిన్నపిల్లలకు ఆకలి ఎక్కువ ఉంటుంది తినంటే ఎంత మాట అన్నారు, నేను బయట నుంచి వచ్చినా ఒక్కసారి మీ ఇంట్లోకి వచ్చి మీ అబ్బాయి చేత తాళి కట్టించుకున్నాక నేను మీ సొంత పిల్లనే, మీకు నాకు తేడా లేదు, కాబట్టి మీరంతా ఆకలికి మాడిపోతుంటే నేను ఒక్కదాన్ని భోజనం చేస్తానా, నా వాటా కూడా పెట్టేయండి అనగానే ఆయన ఆనందపడిపోయి, నా పూర్వజన్మ సుకృతం బంగారం లాంటి భార్య, అంతకంటే మంచివాడైన కొడుకు, అంతకంటే మంచి కోడలు వచ్చిందనుకుని వెంటనే ఆ పిండిని కూడా పట్టుకెళ్ళి ఈ అతిథికి పెట్టాడు. అతిథి సంతృప్తిగా దాన్ని తినేసి అబ్బా కడుపు నిండిందండి అన్నట్టు, అప్పటికి నిండింది అన్నాళ్ళండి. అప్పుడు కూడా నిండలేదు అంటే ఏం జరిగేదో మరి. ఇప్పుడు ఆయన సంతోషపడిపోయి, మహాత్మా నీవు చేసిన దానం వల్ల నా కడుపు నిండింది అనగానే, అమ్మయ్య నా జన్మ కూడా ధన్యమయ్యింది, అతిథికి మేము ఎంత కష్టపడినా పర్వాలేదు, కడుపు నిండా ఆహారం పెట్టగలిగితే చాలు, అది మా జీవితం సాఫల్యం చేసుకున్నట్టే అనగానే, అప్పటి వరకు పీట మీద కూర్చున్నవాడు కాస్త తెల్లని శరీరంతో తెల్లని వస్త్రాలతో కిరీటం ధరించే ఒక మహాపురుషుడిగా ప్రత్యక్షమయ్యాడు. ఆయనే సాక్షాత్తు యమధర్మరాజు గారు. యమధర్మరాజు గారు పరమధర్మమూర్తి. సహజంగా పాపాలన్నిటికీ మూల కారణం ఏమిటో తెలుసా? ఆకలి. ఒక్క ఆకలిని జయించడం మాత్రం ఎవరి వల్ల కాదు, భక్తి, వినయం, శ్రద్ధ వీటితో ఇతరులకు అన్నం పెట్టడం చాలా కష్టం. అప్పుడు ఆయన అన్నాడనమాట, భూరి గుణోత్తర నిన్ను చూడగా వచ్చి తినేను ధర్ముడ భవద్వ్రతశీలత చూచి మెచ్చి తిన్ భక్తియు వినయము శ్రద్ధాయుక్తియునున్ తాల్మితోడి యొప్పును కరుణాసక్తియు అతిథులయడ అనురక్తియు నీయంద సుస్థిరత్వము పోలిన్. ఓ మహాత్మా, ఎన్ని మంచి గుణాలు కలిగిన వాడు వినువు, అసలే ఎవరిని యాచించకుండా కష్టపడి గింజలు ఎరుగు తెచ్చుకుంటావు, ఆ గింజల పొట్టు ఒలుస్తావు, దాన్ని పిండి చేసుకుంటావు, ఆ పిండిని తినాలనుకునే మహాత్ముడు వినువు. అంటే ఆ పిండి సక్రమంగా ఏమాత్రము కపటత్వం దొంగతనం మోసం లేకుండా సంపాదించిన ఆహారం, ఆహారము ధర్మబద్ధమైన ఆహారం. ఆ ఆహారాన్ని తినేటప్పుడు ఎవడైనా వస్తే ఎంత గొప్పవాడికైనా కోపం వస్తుంది. అందులో 15 రోజులుగా తిండికి మలమల మాడిపోతున్న నువ్వు అన్నం తినాలనుకున్న సమయంలో నేను వచ్చి ఆహారం అడిగితే ఇదే ఇంకోటి ఎవడన్నా అయితే చీపమ్మనేవాడు. కానీ నువ్వో వ్రతశీలుడివి, జ్ఞానివి, ధర్మదేవతనైన నన్ను మెప్పించిన వాడి, భక్తితో వినయముతో ఏమాత్రం నొచ్చుకోకుండా కాళ్ళు కడిగి నీ ఆహారాన్ని పెట్టావు, నీ కుటుంబం అంతా అటువంటిదే, ఇటువంటి పవిత్రమైన కుటుంబాన్ని ఎక్కడా చూడలేదు, ఏమి బుద్ధయ్య అనేది. బుభుక్షిత కెన్న కరోతి పాపం అని వేదంలో ఒక మంత్రం ఉంది. బుభుక్షిత ఆకలిగొన్నవాడు అంటే తినాలనే కోరికతో మలమలమాడిపోతున్నవాడు, కిం పాపం న కరోతి, ఏ పాపం చెయ్యడు. ఆకలి కొన్నవాడు ఎంత పాపమైనా చేస్తాడని అర్థం అనమాట. అటువంటి ఆకలిని జయించావు నువ్వు, అందువల్ల నీకు ఈ క్షణమే బ్రహ్మలోక ప్రాప్తి కలుగుతోంది. అదిగో చూడనగానే బ్రహ్మలోకం నుంచి ఒక విమానం వచ్చిందండోయ్, ఒక దివ్య విమానాన్ని బ్రహ్మగారు పంపాడు. బ్రహ్మగారు స్వర్గం కూడా కాదు, శాశ్వతంగా బ్రహ్మలోకంలో ఉండవని విమానం పంపాడు. ఆ విమానంలో ఎక్కువ అని ఆ విమానం దగ్గరికి తీసుకొచ్చి దాని చుట్టూ వాళ్ళ చేత ప్రదక్షిణ చేయించి అందులో ఎక్కించి శాశ్వతంగా బ్రహ్మలోకానికి పంపించాడు ఆయన. అంటే ఆకలి కొన్నవాడికి కడుపు మాడుతున్న అన్నం పెట్టడం వల్ల వచ్చే పుణ్యం వల్ల బ్రహ్మలోకానికి ఎడతామని శాస్త్రం. అన్నదానానికి ఇంక ఏ దానము సట్టిలో తెలుసునే మీకు, ఎంతో గొప్ప విషయం అది. పరమ పవిత్రమైన అన్నాన్ని, అది కూడా ఆకలితో ఉన్న సమయంలో ఒక వ్యక్తి వస్తే ఆ వ్యక్తికి పెట్టగానే ఆ పుణ్యం వల్ల బ్రహ్మలోకం వచ్చింది. బ్రహ్మలోకానికి వెళ్ళాలంటే నిరంతరం గోపూజ, నిరంతరం గురుభక్తి, నిరంతర అన్నదానశీలత ఇలాంటి కొన్ని లక్షణములు ఉన్నవాళ్ళు మాత్రమే గోలోకానికి బ్రహ్మలోకానికి వెడతారని స్కాంద పురాణంలోని కాశీఖండంలో ఉంది. ఇప్పుడు ఆ మహాత్ములు నలుగురు కూడా బ్రహ్మ ఇచ్చిన విమానంలో ఎక్కి బ్రహ్మలోకానికి వెళ్ళిపోయారు. అప్పుడు ముంగిసగా ఉన్న నేను అక్కడున్నాను. దేవతలంతా పైన విమానాల్లో వాళ్ళని ఆశీర్వదించారు. కిక్కిరిసిపోయిన దేవ విమానాల్లోంచి వాళ్ళంతా ఆ నలుగురి మీద పూలవర్షం కురిపించారు. ఇప్పుడు అర్థమైందా, యమధర్మరాజు గారి పరీక్షలో నెగ్గి ధర్మానికి ఆహారాన్ని త్యాగం చేసి వాళ్ళు బ్రహ్మలోకానికి వెళ్ళారు. అప్పుడు ఏం జరిగింది, నేను ఏమిటి అని అక్కడికి వెళ్ళి ముంగిస్స రూపంలో ఉన్న నేను కుతూహలంగా ఆ ప్రాంతంలో నిలబడ్డాను. అప్పుడు తమాషా జరిగింది, ఆ పేలపిండి మీద నుంచి వచ్చిన వాసన నా శరీరానికి తగిలింది, దాంతో నా మూతి కాస్త బంగారంగా మారిపోయింది. ఆ బ్రాహ్మడి కాళ్ళు కడిగి వాళ్ళు అన్నం పెట్టడానికి ఆ నీళ్లు కింద పోశారు కదా, ఆ నేల మీద నేను పొర్లే,
పర్లగానే నా శరీరంలో సగభాగం బంగారంగా మారింది. అంటే దానం చేయటంలో చాలా గొప్పతనం చూపించటం వల్ల, ఆకలితో ఉన్నవాళ్ళు దానం చేయటం వల్ల, ఆ ఆహారం కూడా పవిత్రాహారం అవ్వడం వల్ల, అతిథి కాళ్ళు కడగ్గా వచ్చిన నీళ్లు నా శరీరాన్ని బంగారం చేశాయి. ఆ పేలపిండి మీద వచ్చిన వాసన మూతిని బంగారం చేసింది. కాకపోతే శరీరంలో సగమే బంగారమే, మిగతా సగం బంగారం కాకుండా ఉంది. ఎక్కడ దాన ధర్మాలు జరిగితే అక్కడికి వెళ్ళడం మొదలెట్టాను, అయినా నా శరీరంలో మిగతా భాగం బంగారం అవ్వలేదు. ఇలా యావత్ ప్రపంచం తిరిగి తిరిగి విసిగిపోయా. ఇప్పుడు అందరూ నీ యజ్ఞాన్ని పొగుడుతుంటే, నీ యజ్ఞంలో అయినా నా మిగతా సగం శరీరము బంగారం అవుతుందేమోనని వచ్చాను. కానీ ఎక్కడ కూడా నిరాశ మిగిలింది, నా శరీరం బంగారం అవ్వలేదు. శరీరాన్ని బంగారంగా మార్చగలిగిన ఆదానం గొప్పదా, నా శరీరాన్ని బంగారంగా మార్చలేని నీ దానం గొప్పదా? అందుకే నీ దానం కంటే, నీ యజ్ఞం కంటే ఆ యజ్ఞమే గొప్పది అన్నాను అందది. అని వెంటనే మాయమైపోయింది. ఇప్పుడు తెల్లబోయాడు ఈయన. ఇదేమిట్రా, ఇంత కష్టపడి యజ్ఞం చేస్తే ఈ ముంగిసిలా అంది, చివరికి నా యజ్ఞంలో లోపం ఉందా అనుకున్నాడు. అప్పుడు ఆ మాటే జనమేజయుడు కూడా వైశంపాయి నుండి, యజ్ఞంలో లోపం ఉందా? ఏమిటంటే యజ్ఞంలో లోపం కాదయ్యా, ఆకలితో ఉన్నప్పుడు ఆహారాన్ని ఇతరులకు ఇవ్వడం కష్టం గనక ఆ ఆహారం ఇవ్వడం వల్ల యజ్ఞాన్ని గొప్ప అని పొగిడింది తప్ప ధర్మరాజు గారి యాగంలో లోపం కాదు. కానీ ఎవరైనా సరే తమ కోసం దాచుకున్న ఆహారాన్ని ప్రాణాపాయ స్థితిలో ఇతరులకు ఇవ్వడం చాలా కష్టం. ఒక పేదవాడికి ఒక 10 రూపాయలు ఉన్నాయి, ఆ 10 రూపాయలు లేకపోతే వాడి జీవితం నడవదు. అటువంటి వాడు దానం చేస్తే అది గొప్ప కదా. మరి కోటీశ్వరుడు వచ్చి 100 రూపాయలు దానం చేస్తే అందులో గొప్పతనం ఏం లేదు, ఎందుకంటే వాడు కడుపు నిండిన వాడు కనుక. కాబట్టి వాడికి పుణ్యం రాదని కాదు, ఆ పుణ్యం ఈ పుణ్యమునకు సాటి రాదు. పేదవారి యొక్క దానం చాలా గొప్పదానం, ఎందుకంటే వాడికి ఆ 10 రూపాయలు ఆ రూపాయో లేకపోతే రోజు గడవదు గనక. అందువల్ల ఈ ముంగిసి ఇలా అన్నది. పూర్వం అగస్త్యుడు అహింసాపూర్వకంగా 12 ఏళ్ళు యజ్ఞం చేశాడు. ఆ 12 ఏళ్ళ యజ్ఞంలో కొంతకాలం వర్షం కురవపోయిందిట, హింస లేదు కదా అని ఇంద్రుడు వర్షం కురిపించలేదు. దాంతో అగస్త్యుడు కోపగించి, నా శక్తితో నేనే వర్షం కురిపించి అహింసాపూర్వక యజ్ఞాలు లోకంలో వ్యాపింపజేస్తానడగానే ఇంద్రుడు కూడా అగస్త్యుని యొక్క అహింసాపూర్వక యజ్ఞానికి హడిలిపోయి వర్షం కురిపించాడు. కాబట్టి అహింస అనగానే ఇంద్రుడికి కూడా ఉలికిపాటు వస్తుంది, లోకాలన్నీ అహింసను మెచ్చుకుంటాయి. దానికోసం అలా జరిగింది. ఇప్పుడు అసలు కథ చెబుతున్నా విను, ఈ ముంగిసి ఎవరో దాని గొడవ ఏమిటో చెబుతున్నాను వినని వైశంపాయనుడు జనమేజయుడికి ఆ కథ చెప్పాడు. నిజానికి ఆ ముంగిస ముంగిస కాదు, ఆ యజ్ఞంలో ఏ లోపమూ లేదు. ఈ కథలో గొప్ప నిగూఢమైన సూక్ష్మం ఉన్నది. అదేమిటంటే, ఈ ముంగిస జమదగ్ని మహర్షి, అంటే పరశురాముడి తండ్రి. ఆయన చిరంజీవులను, ఆయన కూడా ఒకడు చచ్చిపోయి మళ్ళీ బతికినవాడు. ఆయన ఆయన త్రేతాయుగం చివరి పాదంలో, అంటే ద్వాపరయుగం వచ్చే ముందు పితృదేవతలకి తద్దినం పెట్టాలనుకున్నాడు. తద్దినం పెట్టాలంటే అయితే గారెలతో కానీ, లేదా పాలతో కానీ, లేదా పేలపిండితో కానీ పెట్టడం శ్రేష్టం. తక్కినవన్నీ కాదని కాదు, కానీ ఎక్కువగా పాలతో పెడితే మరింత శ్రేష్టం. పాలకుండ పట్టుకొచ్చి దానితో పితృదేవతలకి శ్రాద్ధం పెట్టే ఒక అపూర్వమైనటువంటి విధానం ఉన్నది. అది చాలామందికి తెలియదు, భారతంలో ఆ విధానం చెప్పారు. ఆయన ఏం చేశాడు, ఒకరోజున జమదగ్ని పితృదేవతల సంతృప్తి కోసం తద్దినం పెడదామని శ్రాద్ధ కార్యం కోసం ఒక కొత్త కుండ కొనుక్కొచ్చాడు. ఆవు పాలు పితికాడు, ఆ పాలు పట్టుకొచ్చి తన ఆశ్రమంలో పెట్టాడు. మిట్ట మధ్యాహ్నం వేళ పెట్టాలి తద్దినం, అది కూడా పాలతో పెడదాం అనుకున్నాడు ఆయన. ఇంతలో కోపం అనే ఒక దేవత ఉన్నది, ఆ దేవత ఒక ఆకారం ధరించి అక్కడికి వచ్చింది. కామం, క్రోధం, లోభం, మోహం, మదం, మాత్సర్యం, ఈ 6 శత్రువులు కూడా రూపాలతో వచ్చి అప్పుడప్పుడు మనల్ని ఏడిపిస్తాయి. అందులో క్రోధం అనేటటువంటి భూతం మరీ ప్రమాదకరమైనది. పితృదేవతలకి యజ్ఞం చేస్తున్నాడు ఈయన, శ్రాద్ధంలో కోపం మహాపాపం గుర్తుపెట్టుకోండి. శ్రాద్ధకాలంలో యజమాని కోపగించాడా శ్రాద్ధం నాశనం అయిపోతుంది. వీడు కోపాన్ని జయిస్తాడా లేదా పరీక్షిద్దామని ఈ కోపం అనే దేవత ఒక స్త్రీ రూపంతో వచ్చి ఎడంకాలతో ఆ పాలకొండను తన్నేసింది. కొండ పగిలిపోయింది, పాలు నేల మీద దొల్లిపోయాయి. నిజానికి అలా పాలు ఒలిగిపోతే శ్రాద్ధం పాడైపోయినందుకు ఇంకోటి ఎవడనైతే తిడతాడు. కానీ ఈయన మాత్రం, అమ్మ పొరపాటున నీ కాలు తగిలినట్టుంది, కొండ పగిలిపోయినట్టుంది, మరేమనుకోక నా కర్మయోగం ఇంతే, ఇంకో విధంగా నేను తద్దినం పెడతాను, నువ్వు వెళ్ళిరా అన్నాడు. వెంటనే ఆవిడ తెల్లబోయి, నాయన నేనే కోపాన్ని, నన్ను నువ్వు జయించావు. సాధారణంగా మీ భృగువంశస్థులు కోపిష్టి వాళ్ళని లోకంలో అందరూ అంటారు, కానీ నువ్వు కోపాన్ని కూడా జయించావు, ఎంత గొప్పవాడివిరా నాయన, నన్ను క్షమించు. పితృదేవతల కార్యాన్ని విఘ్నం కలగజేసి పాడు చేసిన వాళ్ళకి నష్టం వస్తుందంటారు, ఆ నష్టం రాకుండా నన్ను శపించకంటే నీ తప్పేముంది, నా కర్మయోగం వల్ల
నీకు నన్ను పరీక్షించాలనిపించింది. ఆ పరీక్షలో భాగంగా కొండం దండావు, కొండ పగిలింది, పాలు నేల మీద ఒలికై నీ తప్పులేదు పమ్మనగానే ఆయన దీవించి వెళ్ళిపోయింది. కోపాన్ని జయించిన ఈయన భవిష్యత్తులో శాశ్వతంగా వైకుంఠం పొందుగాక అని సంకల్పించి వెళ్ళిపోయింది. సరిగ్గా కాసేపటికి పితృదేవతలంతా యమలోకం నుంచి అక్కడికి వచ్చారు. పితృదేవతలని కొంతమంది దేవతలు ఉంటారు, వాళ్ళు మొత్తం 1,118 మంది. వాళ్ళు యమలోకంలో యమధర్మరాజు గారి భవనానికి నైరుతి దిక్కులో ఒక పెద్ద భవనంలో ఉంటారు. దానికి పితృలోకము అని పేరు అన్నమాట. అక్కడున్న దేవతలంతా మనందరికీ తల్లిదండ్రులతో సమానం. వాళ్ళకి మనం అన్నం పెట్టడమే శ్రాద్ధం అంటే. అంతేగాని చచ్చిపోయిన మన నాన్నగారికో లేకపోతే మన తాతగారికో కదా మనం పెట్టేది, వీళ్ళ పేరు మీద వాళ్ళకి పెడుతున్నది గుర్తుపెట్టుకోండి. ఈ పితృదేవతల్లో చాలామందికి ఇది ఒక అనుమానం, ఏమండి 50 క్రితం మా నాన్న చచ్చిపోయాడు, ఇంకెందుకండి ఈ లోపైన పునర్జన్మెత్తలేదా, లేకపోతే మోక్షం పొందాడేమో, ఇంకేమైందో, అటువంటి వాడికి తద్దినం ఎందుకంటే నువ్వు పెట్టేది మీ నాన్నగారికి కాదు. 50 క్రితం చచ్చిపోయినా ఆయన ఎన్ని జన్మలు ఎత్తచ్చో లేకపోతే మోక్షమే పొందొచ్చో, కానీ ఆయన పేరు మీదుగా యమలోకంలో యమధర్మరాజు గారికి నైరుతి దిక్కులో ఉన్న పితృలోకంలో ఉన్న 1,118 మంది దేవతలకు అన్నం పెడతాం. పెడితే ఆ పితృదేవతలు మనల్ని అనుగ్రహించి వంశాన్ని అభివృద్ధి చేస్తారు. వారి కోసం పెట్టడం తప్ప కేవలం ఈ చచ్చిపోయిన వాళ్ళకి కోసమే కాదు. ఒకవేళ వీళ్ళు ఏ నరకంలో అయినా ఉంటే నరకంలో ఈ పిండం వారికి సుఖం కలిగిస్తుంది. నరకంలో ఉంటే పితృదేవతల్ని సంతోషపెడుతుంది. ఒకవేళ వాళ్ళు మోక్షం పొందితే వంశాభివృద్ధికి మూలమవుతుంది ఈ శ్రాద్ధం. ఒకవేళ వాళ్ళు పునర్జన్మెత్తితే ఆ జన్మలో కూడా ఆ చచ్చిపోయి మళ్ళీ జన్మెత్తిన వాడికి కూడా ఈ శ్రాద్ధం ఉపయోగం అవుతుంది. అందుకని పితృకార్యం చెయ్యాలి. పితృకార్యాలు చేయకపోతే, శ్రాద్ధాలు పెట్టకపోతే వంశం అభివృద్ధి కలగదు. ఆ వంశంలో కొడుకులు పుట్టడం కానీ లేకపోతే పెరగడం కానీ పిల్లలు సుఖంగా ఉండడం కానీ జరగదన్నమాట. అందుకని పితృదేవతలందరికీ కూడా తప్పక శ్రాద్ధం పెట్టేవారు. సన్యాసులు కూడా పెట్టేవారు. ఈ 1,118 మంది గుడిసెలోకి వచ్చారు సూక్ష్మ రూపాలతో. తీరా వచ్చి చూస్తే కొండ పగిలిపోయి పాలు లేకుండా ఉన్నాయి. దాంతో వాళ్ళు అసలు విషయం కనిపెట్టి, మూర్ఖుడా, నీ కళ్ళ ఎదురుగా ఒక స్త్రీ వచ్చి కొండ పగలగొట్టి పాలు నేలపాలు చేస్తే చూడకుండా దాన్ని పట్టించుకోకుండా దాన్ని వదిలేస్తావా? శ్రాద్ధం అంటే శ్రద్ధతో పెట్టేది. శ్రద్ధ అంటే ఏమిటి? శ్రాద్ధం కోసం తెచ్చిన ఆహారాన్ని కాపాడాలి, నువ్వు కాపాడలేదు కాబట్టి ముంగిసవైపో అని చెప్పించారు వాళ్ళు. దాంతో జమదగ్గిని ముంగిసైపోయి, అయ్యా అన్నిటికంటే గొప్పది కోపం, ఆ కోపాన్ని జయించడం కోసమనే నేను ఎట్టి పరిస్థితుల్లోనూ అలగలేదు, అందులో శ్రాద్ధ కాలంలో కోపం చెందకూడదు, లేకపోతే నేను కూడా కోపాన్ని శాపం పెట్టేవాడినే, శాపం పెట్టకుండా కోపాన్ని జయించిన నాకు ఈ శాపం ఏమిటండి కర్మయోగం వల్ల, ఎంతకాలం ఇలా ముంగిసగా ఉండనంటే వాళ్ళు తొందరపడి శపించాం, అయినా పర్వాలేదు నీకు భవిష్యత్తులో వైకుంఠం ఇస్తాం, ఇచ్చే ముందు ముంగిసగా నువ్వు కొంతకాలం ఉండు, మా శాపం వల్ల ముంగిసగా తిరుగుతూ ఉండు. ఒకనొకప్పుడు ఒక ధర్మరాజు గారనే మహానుభావుడు ద్వాపరయుగంలో పుడతాడు. ఆయన అద్భుతమైన యజ్ఞం చేస్తాడు, పూర్తిగా యజ్ఞాన్ని ధర్మంగా నడుపుతాడు. ఆ పవిత్ర యజ్ఞాన్ని చెత్త యజ్ఞం అని తిట్టు, మంచి పనిని చెడ్డ పని అని నిరూపించగలిగినాడు, నీకు శాప విముక్తి అన్నారట వాడు. ఎందుకు ఈ మాట అన్నారు వాళ్ళు కూడా? సహజంగా లోకంలో ఎంత గొప్పవాడైనా తిట్టేవాళ్ళు ఉంటారు. అలా తిట్టడము దోషము, ఆ తిట్టడం వల్ల ఎన్నో నష్టాలు వస్తాయి అని లోకానికి నీ ద్వారా ఒక సందేశం ఇద్దాం అనుకుంటున్నాం. నీకు శాప విముక్తి, నీ సందేశం ప్రజలు స్వీకరించాలి. ధర్మరాజు అద్భుతంగా యజ్ఞం చేశాడు, అది అద్భుత యజ్ఞం కాదు, గొప్పదానం కాదని నువ్వు తిట్టగానే అప్పుడు ప్రజలు, ఓహో ఈ ముంగిస యొక్క పూర్వజన్మ చరిత్ర ఇది అన్నమాట, ఇది మనకి సందేశం ఇవ్వడానికి వచ్చింది అని భవిష్యత్తులో తెలుసుకుని ఎవరైనా మంచి పని చేస్తే తిట్టరు, మంచి పనిలో చెడ్డ వెతకూడదు అని లోకానికి సందేశం ఇవ్వడం కోసమే ఈ జమదగ్గిని చేత ఆ పని చేయించమన్నారు వాళ్ళు. జమ దగ్గర కూడా అన్నట్టుగానే యజ్ఞం దగ్గరకు వచ్చి తిట్టాడు, తిట్టగానే ఆయనకి శాప విముక్తి అయిపోయింది, తర్వాత ఇక వైకుంఠానికి వెళ్ళిపోయాడు ఆయన. కాబట్టి నిజానికి యజ్ఞంలో లోపం లేదు, ఆ యజ్ఞాన్ని అలా తిట్టడం ద్వారా జమ దగ్గరని శాప విముక్తి కావాలి కాబట్టి తిట్టాడు. లేకపోతే యజ్ఞంలో లోపం ఉంటే ఒక క్షణం అక్కడ కృష్ణుడు ఉంటాడా, వ్యాసుడు ఉంటాడా, దేవతలు పుష్పవర్షం కురిపిస్తారా, ఆ తర్వాత ధర్మరాజు శరీరం విడిచిపెట్టకుండా సశరీరంగా స్వర్గానికి వెళ్ళగలడా? కాబట్టి ధర్మరాజు 100 రూపాయలు సంపూర్ణ ధర్మమూర్తి. కాకపోతే ఇంత కథన ముంగిసి ఎందుకు చెప్పిందంటే, సహజంగా ధర్మరాజుకి సంపదలు ఉన్నాయి, ఉన్నాయి కాబట్టి గొప్ప పని చేయటం అంత గొప్ప పని కాదు, ఏమీ లేనివాడు చేయడం గొప్ప, అది లోకానికి చెప్పడం కోసమే ఈ కథను ముంగిసి చెప్పింది సుమ. కాబట్టి ఇటు సక్తుప్రస్థుడి యొక్క చరిత్ర ఎంత గొప్పదో ధర్మరాజు గారి చరిత్ర కూడా అంతే గొప్పది అనగానే అందరూ బ్రహ్మానంద భరితులు అయిపోయారు. ఈ విధంగా పితృకార్యాన్ని నెరవేర్చలేని కారణము చేత జమదగ్గిని శాపాన్ని పొంది ధర్మరాజును ధిక్కరించి వెళ్ళిపోయాడు.
ఆ తర్వాత జమదగిరికి వైకుంఠం వచ్చింది. ధర్మరాజుని అందరూ ప్రశంసించి, నాయన నీవు చేసిన ధర్మాలకి మేము మనస్ఫూర్తిగా ఆశీర్వదిస్తున్నాం, నీవు శాశ్వతమైన కీర్తి పొందుదువుగాక, నలచక్రవర్తి నృగమహారాజు దమయంతి బల్లభుడైనటువంటి మహానుభావుడైన నలచక్రవర్తి కంటే కూడా చాలా గొప్పవాడైన దాతయ్యైన రంతిదేవుడు మొదలైనటువంటి వాళ్ళ కీర్తి నీకు వచ్చుగాక అని దీవించారు. ఈ విధంగా ధర్మరాజుకి శాశ్వత కీర్తిని అందరూ కూడా ఆశీర్వచనం ద్వారా ఇచ్చారు.